สวัสดีครับพ่อแม่พี่น้องนะครับ เอฟซีช่องลูกข้าวเหนียวเสี่ยวอีสานทุกท่านนะครับพี่น้อง สำหรับคลิปนี้นะครับผมเองบ่าวว่าที่พาพี่พาน้องเอฟซีทุกท่านนะครับ มาหาควายไปเลี้ยงครับพี่น้อง มื้อนี้ก็ถือว่าเป็นอีกหนึ่งคอกหนึ่งฟาร์ม สายควายพันธุกรรมโดยแท้จริงครับพี่น้องนะครับ นั่นก็คือนาวาฟาร์มครับพี่น้อง มาแต่ละรอบแต่ละครั้งนะครับผม ถือว่ามีทีเด็ดมาให้นะครับผม พี่น้องได้รับชมนะครับผม แล้วก็ผู้กำลังหาควายไปเลี้ยง ก็ได้ฮู้แหล่งนะครับที่มีพันธุกรรมดีๆ พอได้เอาไปเลี้ยงไปต่อยอดครับพี่น้อง มื้อนี้นะครับผมมีสามแม่ท้องงามๆ ครับพี่น้อง แล้วก็หนึ่งแม่สาวนะครับผม สาวน้อยนะครับ พันธุกรรมดีนะครับผม เรื่องราวในคลิปนี้สิเป็นจั่งใด ฝากติดตามนะครับพี่น้อง ผู้เข้ามาแล้ว เอฟซีช่องลูกข้าวเหนียวเสี่ยวอีสาน เอฟซีนาวาฟาร์มนะครับ อย่าลืมฝากกดไลค์ กดแชร์ กดซับสไครบ์ สำหรับเอฟซีที่ยังบ่ได้กดติดตามไว้ จะได้มีคลิปใหม่ๆ ให้พี่ให้น้องเฮาได้เบิ่งทุกมื้อครับพี่น้องนะครับ เดี๋ยวทักทายกับน้องอันจักหน่อยนะครับผม สวัสดีครับ สวัสดีครับ นะครับ มื้อนี้มีแต่ของดีนะครับ มื้อนี้มีแต่ไซส์ใหญ่ๆ เลย ครับผม นะครับผม แต่แม่ท้องครับ แม่ท้องนะครับผม สำหรับผู้หาควายท้องไปเลี้ยงนะครับ หรือหาแม่สาวพันธุกรรมดีๆ เกรดไปย่างสนามประกวด บ่ผิดหวังแน่นอนครับพี่น้องมื้อนี้นะครับผม เอา ก่อนไปรับชม ให้น้องอันฝากที่อยู่เบอร์โทรฟาร์มจักหน่อยนะครับผม บ้านโนนสว่างครับ ฟาร์มอยู่บ้านโนนสว่างเนาะครับเนาะ ตำบลหลักเมือง ตำบลหลักเมือง อำเภอกมลาไสย จังหวัดกาฬสินธุ์ครับ อำเภอกมลาไสย จังหวัดกาฬสินธุ์นะครับพี่น้อง ครับผม นะครับ เบอร์โทรเบอร์ใดก็ครับ 098 098 2583 2583 688 ครับ 688 นะครับพี่น้องนะครับ แอดไลน์มากับเบอร์นี้นะครับเนาะ แม่นครับ อีกเบอร์หนึ่งแหละครับ 098 098 858 858 2546 ครับ 2546 แอดไลน์มาได้ทั้งสองเบอร์ด้วยนะครับพี่น้อง เฟซบุ๊กกับอันนาวาฟาร์มนะครับเนาะ แม่นครับ นะครับผม แอดเฟซแล้วก็ทักทางไลน์ทางเบอร์โทรมาได้ครับพี่น้อง มาเบิ่งตัวจริงในแฮงดี ตอนนี้น้ำลดแล้วเด้อครับพี่น้องนะครับ บ่ได้เห็นลงคลิปบ่อยๆ ก็ย้อนว่าน้ำท่วมทางเข้าฟาร์มเพิ่นครับพี่น้องนะครับ ทางน้ำเปล่าน้ำท่วมครับพี่น้องนะครับ มื้อนี้ก็น้ำลดแล้วครับพี่น้อง อยู่บรรยากาศสวนหญ้าแพงโกลาของนาวาฟาร์มครับพี่น้อง ผู้กำลังหาหญ้าให้งัวช่วงหน้าแล้งฝากไว้ครับพี่น้อง ที่นาวาฟาร์มนะครับพี่น้อง อยากได้พันธุ์หญ้าไปปลูกก็ทักมาได้ ปลูกอยู่จักไร่ครับ 12 ไร่ครับ ปลูกอยู่ 12 ไร่ครับพี่น้อง มีให้พี่ให้น้องแน่นอน โทรมาจองไว้นะครับผม ที่เห็นเขียวๆ นี่คือเพิ่งตัดแบ่งพี่น้องเฮาไปให้งัวให้ปลูก เอาต้นพันธุ์ครับพี่น้องไปปลูกนะครับผม แล้วก็ปลูกเพิ่มอีกประมาณ 3-4 ไร่เนาะ ครับผม นะครับผม เอา นะครับผม ก่อนไปรับชมกับเว้าถึงแหล่งอาหารซะก่อนล่ะพี่น้องนะครับ หลายท่านถามว่าเลี้ยงควายหลายๆ หาหญ้าอยู่ไส นี่แหละครับ แหล่งอาหารที่ดีที่สุดก็คือต้องปลูกหญ้าครับพี่น้อง สิไปซื้อข้าวโพด ซื้อแต่อาหารให้กินมันบ่ไหวครับพี่น้อง เพราะว่ามันต้องอยู่นำเฮาอีกโดนนะครับผม ต้นทุนมันก็สิเพิ่มนะครับ อันนี้คือเป็นเรื่องสำคัญที่นาวาฟาร์มก็ถือว่าเพิ่นให้ความสำคัญอยู่ครับ ปลูกหญ้าตั้ง 12 ไร่ กับควายจักโตครับผม ตอนนี้มีควายอยู่ 12 ตัว มีควายอยู่ 12 ตัวนะครับผม ถืกตัวละไร่ครับพี่น้อง ครับผม เอา กินบ่เบิดดอกพี่น้อง ผู้ใดอยากได้ก็มาแบ่งนำนาวาฟาร์มนะครับ เบิ่งแม่ที่แรกจักหน่อย สาวน้อย ชื่อว่าไงก็ครับ น้องพรรษาครับ น้องพรรษานะครับผม ลูกสาวพ่อใดครับนี่ ลูกเบิ่มพันล้านครับ ลูกสาวเบิ่มพันล้าน ตอนนี้อายุจักเดือนแล้วครับ 8 เดือนกว่าครับ อายุ 8 เดือนกว่าๆ แล้วครับพี่น้องนะครับ 8 เดือนกว่าๆ นะครับ ส่วนสูง 100 เท่าไหร่ครับผม 124 ครับ สูง 124 เลยเด้อครับพี่น้องนะครับผม เอา ใบหลอดมีครบครับพี่น้อง เกิดจากแม่สูง 100 เท่าไหร่ 143 ครับ แม่สูง 143 ครับพี่น้อง เอา แม่นี่เกิดจากสูง 143 เด้อครับพี่น้อง ใบหลอดครบนะครับผม เอา ตัวนี้ก็ถือว่าเกรดประกวดได้เลยนะครับผม อัตลักษณ์ชัดเจนนะครับ อัตลักษณ์ชัดเจน เบิ่งหน้าตรงมันจักหน่อยครับพี่น้อง หน้าตรงวงเขามันจักหน่อยนะครับผม แม่ เอา เป็นสายเพชรอุดรครับ เอา แม่เป็นสายเพชรอุดรนะครับเนาะ ลูกมันติด อู้ ครับพี่น้อง เบิ่งหน้าไหม อู้ หน้าสวยนะครับผม อ่างใหญ่ เอา คันบ่ว่าย่างไปเบิ่งเพศดีว่ามันควายผู้น้อยพุ้นล่ะพี่น้องนะครับ อ่างใหญ่นะครับ อ่องแตกปีกผีเสื้อพุ้นครับพี่น้อง เบิ่งอ่องคอนะครับ เอา นะครับ อยู่นี่มีราคาแบ่งได้ทุกตัวเด้อครับพี่น้อง เอา ตัวที่แรกน้องอันบอกสู่ฟังหน่อยครับ หลายปานใดครับผม ตัวนี้เปิดไว้ 120,000 ครับ 100,000 กับอีก 20,000 ครับ นะครับผม น้องพรรษา ลูกพ่อเบิ่มพันล้านนะครับเนาะ ครับผม นะครับ แม่สายเพชรอุดร ครับ นะครับผม ครับพี่น้อง เบิ่งหางท้ายนะครับผม ล่ามดีครับพี่น้องนะครับผม สมูท เอา ครับ เอา นะครับ ถือว่าคันเป็นงัวกับลำตัวสมูทดีครับพี่น้อง เบิ่ง ขี่ได้พร้อมครับ เส้นหลังขี่ได้พร้อมบ่ครับผม ครับ เอา ขี่ได้พร้อม นะครับ อันนี้เพิ่นว่าขี่ได้พร้อมนะครับพี่น้อง สำหรับผู้สนใจนะครับผม 1 แสนเท่าไหร่วะครับ 120,000 ครับ 120,000 บาทครับพี่น้อง เอา ต่อรอง ตัวต่อไปนะครับ เอาเบิ่งตัวใดครับผมบัดนี้ ตัวนั้นก่อนเลย เอา เราไปเบิ่งแม่พุ้นครับพี่น้อง เอา ปล่อยเพิ่นย่างหากินหญ้าครับพี่น้องนะครับผม ปกติบ่ได้เอาปล่อยลงมากินหญ้าเด้อครับพี่น้อง เพิ่นน่ะตัดให้กินนะครับผม เอา แม่ต่อไปนะครับผม เอา ตัวนี้ก็เป็นแม่ท้องนะครับผม ตัวนี้ท้องจักเดือนแล้วครับน้องอัน แม่นี่ท้องได้ 8 เดือนครับ ท้องได้ 8 เดือนแล้วครับพี่น้อง แม่นี่ท้อง 8 เดือนนะครับ มีลูกมาจักตัวแล้วครับแม่นี่ มีลูกมาตัวหนึ่งครับ นี่ลูกตัวที่สองในท้องครับ อ้าว มีลูกมาหนึ่งตัวแล้ว สองคาท้องนะครับเนาะ ครับผม นะครับผม ท้องกับช้างอุดรนะครับพี่น้อง เอา ตัวนี้ท้องช้างอุดรนะครับ ผสมวันที่ 14 เมษา 65 ครับพี่น้อง อ้าว พ่อพันธุ์ช้างอุดรนะครับ ใหญ่ดีครับพี่น้อง ตัวจริงผู้ใดเห็นในงานประกวดนี่สุดเท่านั้นครับพี่น้อง ถือว่าเป็นพ่ออันดับต้นๆ ที่มีเรื่องความใหญ่นะครับ เรื่องโครงสร้างใหญ่ เดี๋ยวไปถ้าปรับโครงสร้างครับพี่น้อง นะครับ แม่นี่สูงหลายปานใดครับ 140 ครับ 140 ครับพี่น้อง เอา นะครับ ประกันท้องให้เพิ่นจักเดือนก่อนครับ 8 เดือนครับ 8 เดือนนะครับพี่น้อง นะครับ ตรวจอัลตราซาวด์เรียบร้อยครับพี่น้อง ให้ลูกนะครับ งามครับนี่ เอา ดึงหน้าเบี่ยงมาทางพี่จักหน่อยนะครับผม เอา ให้ลูกสวยนะครับผม ลูกเพิ่นขายไป 150,000 ครับ เอา ลูกเพิ่นแบ่งไป 150,000 เนาะ นะครับ เพิ่นแบ่งไปตอน 9 เดือน สูง 128 ครับ นะครับผม 9 เดือนสูง 128 ก็ถือว่าการให้ลูกถือว่ามาดีแล้วครับพี่น้องนะครับ ฟังราคานะครับ แม่นี่เปิดไว้เท่าไหร่ก่อนครับ แม่นี่เปิดไว้ 13,500 ครับ 130,000 กับอีก 5,000 สูง 140 บวกนะครับ เป็นท้องที่ ที่สองครับ สองนะครับผม ท้องช้างอุดรครับพี่น้อง แข้งขา นะครับผม อันนี้แข้งขาดีนะครับผม อ่างดีครับพี่น้อง แม่นี่สนใจก็ทักมา แม่ที่สองครับพี่น้อง ติดท้องกะคุ้มครับพี่น้อง เอาควายท้องไปเลี้ยงคราวเดียวก็คลอดแล้วนะครับผม สำหรับมือใหม่อยากจะเห็นผลผลิตเร็วๆ ครับพี่น้อง เลี้ยงไว้โดนพี่น้องก็สิว่าคือนั่น ออกลูกออกเต้าได้ลูกได้เต้านะครับผม เอาแบบท้องแก่นี่แหละพี่น้องไปเลี้ยงเลยนะครับ คุ้มแน่นอน ให้ลูกเลื่อนแสนครับพี่น้อง อันนี้เพิ่นแบ่งไปลูกเพิ่นก็แสนกว่าแล้วนะครับผม เอาเถอะครับ ได้น้องออกมาก็สิบ่ต่างเอื้อยหลายปานใดหรอกนะครับผม อ่างใหญ่ครับ อ่างใหญ่ดี แต่ที่สำคัญ หาง ช้างอุดร หางลาม นะครับ หางลามดี แข้งขา ต่อไปนะครับผม เอา ตัวต่อไปขยับไซส์ขึ้นมาอีกครับพี่น้อง นะครับผม ขยับไซส์ขึ้นมาอีก แม่ต่อไป แม่นี่ก็ท้องคือกันเนาะ แม่นี่ก็ท้องได้ 8 เดือนคือกันครับ แม่นี่ท้อง 8 เดือนนะครับผม อันนี้ก็รับประกันท้องให้เนาะครับเนาะ แม่นครับ ประกันท้อง แม่นี่ก็ใหญ่ยาวครับพี่น้องนะครับผม คันสิว่าใหญ่ยาวปานรถไฟก็ว่าได้ครับพี่น้อง แม่นี่ เอาเบิ่งทางท้ายก่อนนะครับผม เอานมก็ดีนะครับผม ติดท้องเรียบร้อย ประกันตำหนิทุกอย่างครับ เอา ลูกที่ใดนะครับ คาท้องเพิ่น ลูกสามนี่ท้องครับ ลูกที่สามคาท้องเนาะครับเนาะ ครับผม ลูกที่สามคาท้องเด้อครับพี่น้อง กับพ่อใดล่ะครับ อันนี้ได้ท้องเพิ่น ตัวนี้ท้องมังกรขาวครับ ท้องมังกรขาวครับพี่น้อง ครับ เอา นะครับ มังกรขาวแชมป์ระดับชาติครับพี่น้อง เจ้ามังกรขาว ผสม 23 เมษา 65 ครับพี่น้อง นะครับ มังกรขาวกับสายนะครับ เป็นควายเผือกเด้อครับพี่น้องนะครับ เป็นควายเผือกนะครับผม ตัวนี้จักเดือนแล้วครับ ประกันให้เพิ่น 8 เดือนครับ 8 เดือน อันนี้ก็ท้องแก่คือกันครับพี่น้อง อีก 2 เดือนครับพี่น้อง ตรวจอัลตราซาวด์ นะครับ เรียบร้อย คลอดตรวจอัลตราซาวด์เรียบร้อยนะครับผม เอา นะครับ ลูกที่ใดก่อนครับ ลูกที่สามในท้อง ลูกที่สามในท้องครับพี่น้องนะครับ ส่วนสูง 141 ครับ สูง 141 เด้อครับพี่น้อง แล้วได้ยาวพร้อมครับพี่น้อง แม่นี่นะครับ ยาวใหญ่นะครับผม สีแดงเข้ม เบิ่งหน้าตรงเพิ่นก็ได้ครับพี่น้อง ก่อนท้อง 143 ครับ เอา นะครับ ก่อนท้อง 143 เนาะ ท้องใหญ่แฮงครับ ท้องใหญ่แล้วก็ส่วนสูงก็สิสุดลงหยุดนะ ขยับลงอีกจักหน่อยนะครับพี่น้อง ธรรมดาของควายท้องนะครับผม นะครับ ส่วนสูงก็สิขยับลงเซนถึง 2 เซน ก่อนติดท้อง 143 ครับพี่น้อง ฟังราคานะครับ แม่นี่เปิดไว้หลายปานใดครับผม แม่นี่เปิดไว้ 140,000 140,000 บาทครับพี่น้อง ครับผม ท้องกับมังกรขาวนะครับเนาะ แม่นครับ เอา นะครับผม แม่นี่ตำหนิบ่มีจักหม่องนะครับเนาะ แม่นครับ ประกัน บ่มีตำหนิจักหม่องเด้อครับพี่น้อง สำหรับ FC ผู้สนใจนะครับผม มีเวลาเข้ามาชมตัวจริง มาชมสวนหญ้าครับพี่น้อง งามๆ ผู้กำลังจะปลูกแพงโกลากับมาศึกษา อยากเลี้ยงควายนะครับ ที่นาวาฟาร์ม ถือว่าทำเลของเพิ่นดีแฮงครับพี่น้อง นะครับ รอบๆ คอกซ้ายขวานี่มีแต่น้ำเปล่าครับพี่น้อง นะครับ น้ำกะหลายนะครับ อุดมสมบูรณ์ทางพี้นะครับผม ผู้อยากได้ควายไปเลี้ยงนะครับ ถือว่าเป็นอีกหนึ่งคอกเลยครับพี่น้อง ไล่มาตั้งแต่แม่สาว แล้วก็แม่ท้องนะครับ เหลือตัวสุดท้ายแฮงเด็ดอีกครับ แบบที่นี่แม่ใส่ขยับใส่ขึ้นมาอีกนะครับผม เอา เดี๋ยวให้น้องอันจูงออกมาทางแดดๆ ให้พี่น้องเฮาเบิ่งชัดๆ ครับพี่น้อง แม่สุดท้าย สำหรับผู้สนใจนะครับผม ก็สิได้เบิ่งรายละเอียดได้ชัดเจนนะครับ โอ้ บรรยากาศดีครับพี่น้อง ยามมื้อแลงนะครับ ผมถ่ายทำตอนนี้ก็เกือบสิเข้า 5 โมงแลงแล้วครับพี่น้อง นะครับ สิเข้า 5 โมงแลง บรรยากาศแดดร่มลมตกนะครับผม ที่นาวาฟาร์ม บรรยากาศดีครับพี่น้องนะครับ เชิญชวนผู้เบื่อเมืองกรุงก็กลับมาอยู่อีสานบ้านเฮานี่แหละพี่น้องนะครับ เพราะว่าน้องอันเองแต่ก่อนก็ใช้ชีวิตเฮ็ดงานในกรุงเทพฯ คือกันนะครับผม ก็มาเฮ็ดวิถีนะครับ คนเลี้ยงควายนะครับ มาเฮ็ดฟาร์มเฮ็ดหยังอยู่บ้านเฮาบ้านเกิดเมืองนอน ก็น่าจะมาได้เกือบ 2 ปีแล้วน้องอันเนาะ แม่นครับ 2 ปีครับ เกือบ 2 ปีแล้วครับพี่น้องนะครับ เดี๋ยวมาเบิ่งแม่สุดท้ายครับพี่น้อง ตัวนี้ นะครับ ประเภทว่าอ่างหนาลึกใหญ่ยาวต้องแม่นี่ครับพี่น้อง ถือว่าเป็นอีกหนึ่งแม่ที่เรื่องโครงสร้างนี่มาดีสุดสวยเลยครับพี่น้อง แม่นี่ ส่วนสูงว่าเท่าไหร่ครับน้องอัน 146 ครับ สูง 146 นะครับพี่น้อง ฟังบ่ผิดนะครับ 146 อันนี้คือท้องแล้วเนาะ ส่วนสูงนี่ ก่อนท้องสูง 148 นะครับ ก่อนท้อง 148 นะครับผม ติดท้อง ท้องแก่แล้วก็น้ำหนักนะครับ ก็สิดึงนะครับ ส่วนสูงลงมาอีกนะครับผม ดึงกระดูกลงมาจักหน่อยนะครับ ประมาณเซนหรือ 2 เซนนะครับ เป็นท้องที่ใดคาท้องครับนี่ ท้องที่สองครับ ท้องที่สองคาท้องนะครับพี่น้อง อู้ ครับพี่น้อง แม่นี่ไหมนะครับ เบิ่งหางครับพี่น้อง ล่ามดีครับพี่น้อง หางล่ามดีนะครับ อ่างหนาลึกดีนะครับ ประกันท้องให้จักเดือนครับแม่นี่ แม่นี่ก็จะเข้า 8 เดือนครับ จะเข้า 8 เดือนนะครับ ในท้องเพิ่นพ่อใดอยู่บ่ครับ ท้องปังแปดริ้วครับ ปังแปดริ้วนะครับผม เอา ถือว่าเป็นอีกพ่อหนึ่งที่เป็นดาวค้างฟ้าเลยครับพี่น้องนะครับ เจ้าปังแปดริ้วนะครับผม ผสมวันที่ 26 เมษา 65 ใบหลอดครบเด้อพี่น้อง ตรวจอัลตราซาวด์เรียบร้อย ท้อง 8 เดือนคือกันครับพี่น้องนะครับ มักแบบใด สามแม่นี่ท้อง 8 เดือนทั้งสามโตครับพี่น้อง สุดคุ้มแน่นอน ปังแปดริ้วครับพี่น้องนะครับ อีก 2 เดือนได้กินน้องแล้วพี่น้อง สำหรับผู้อยากจะได้ควายพันธุกรรมดีไปเลี้ยง เลี้ยงบ่นานก็ได้ผลผลิตนะครับ ถือว่าเป็นอีกหนึ่งคอกหนึ่งฟาร์มนะครับ เพิ่นแบ่งขนาดนี้นะครับผม เชิญชวนมาเบิ่งตัวจริงฮอดคอกเด้อพี่น้อง ถืกใจปิดราคาหน้าคอก ราคานี่ฮ้องไว้เพื่อต่อรถไปส่งก็มี บ่ต้องกังวล ตำหนิบ่มีจักหม่องครับพี่น้องนะครับผม คันบ่ดีบ่กล้าเอามาที่นาวาฟาร์มแน่นอนครับพี่น้องนะครับ อยู่ในคอกก็มีอีกหลายตัวเนาะ แม่นครับ นะครับผม ก็สนใจมามักสาวน้อย หรือว่ามักผู้น้อยก็มาเบิ่งได้นะครับ มีอยู่ครับพี่น้อง แต่มื้อนี้ก็เอามาให้ชมสี่ตัว เน้นๆ แข็งๆ เลยครับพี่น้องนะครับ มื้อนี้ก็ต้องขอบคุณ FC ทุกท่านนะครับ ผู้ติดตามนะครับ แล้วก็เป็นกำลังใจให้ทางนาวาฟาร์มมาโดยตลอด ผมมาเป็นสื่อกลางก็ถือว่าได้เป็นเกียรติครับพี่น้อง มาเบิ่งควายงาม แทบจะหลายเทื่อที่เข้ามาก็ประทับใจทุกตัวนะครับ ที่นาวาฟาร์ม บ่ว่าจะเป็นแม่ลูกในล็อตที่แล้วก่อนน้ำสิท่วมนะครับผม แม่ลูกสองคู่นั่นก็มีแต่ตัวงามๆ ก็ถือว่าพันธุกรรมดีนะครับผม ผู้บ่มีโอกาสได้ไปหาไปเบิ่ง ก็เชิญชวนมาที่นาวาฟาร์มนะครับ สำหรับมื้อนี้ก็ขอบคุณน้องอันหลายๆ นะครับผม สำหรับผู้สนใจนะครับ มาเบิ่งตัวจริงได้ที่บ้านใดก็ครับ บ้านโนนสว่างครับ บ้านโนนสว่าง ตำบล หลักเมือง ตำบลหลักเมืองนะครับ อำเภอกมลาไสย จังหวัดกาฬสินธุ์เด้อครับพี่น้อง แม่นี่เปิดไว้ 300,000 ครับ ผมลืมถามราคาบ่ครับ แหม ผมก็บอกเพื่อนไปนะครับผม หลายท่านว่าคือบ่ถามราคานะครับ โอ้ นะครับผม แม่นี่ ผมก็นึกว่าน้องอันว่าสิเว้าหลังไมค์นะครับ เพราะว่ามันงามอีหลีครับพี่น้อง แม่นี่นะครับ แม่นี่เปิดไว้ 300,000 ครับ 300,000 กับอีก 10,000 บ่ครับ แม่นครับ 310,000 นะครับพี่น้องนะครับ ต่อรองได้ สำหรับผู้ ครับ สนใจนะครับ อยากจะได้ไปเลี้ยงท้อง 8 เดือน ครับ นะครับ โทรมาเบอร์ใดก็ครับ 098 098 2583 2583 688 ครับ 688 นะครับ อีกเบอร์หนึ่งเหรอครับ 098 098 858 858 2546 ครับ 2546 ครับพี่น้อง ครับผม นะครับผม แอดไลน์มาได้ทั้งสองเบอร์ ครับ เฟซบุ๊กก็ติดตามที่นาวาฟาร์มนะครับพี่น้องนะครับ อันนาวาฟาร์มนะครับ ครับ เฟซบุ๊กนะผมขึ้นให้ทั้งสองสามช่องทางครับพี่น้องนะครับผม สาดปูนอนได้เลยครับ โอ้ยครับพี่น้องนะครับ ท้อง 8 เดือนแล้วพี่น้อง ว่าเอาไปเลี้ยงนะครับผมนะครับ ปังแปดริ้วเลยครับพี่น้อง ในท้องเพิ่นนะครับ เด็ดแน่นอนสำหรับแม่นี่นะครับ 140 46 46 ครับพี่น้องนะครับผม เอานะครับ ใส่ใหญ่ๆ เลยครับพี่น้องนะครับ แม่บอกแม่พันธุ์ สำหรับมื้อนี้ก็จากลาไปส่ำนี้ ขอบคุณมากแล้วครับผม สวัสดีครับ ครับผม